บายดีทุกคน มื้อนี้กะสิพามาเบิ่งลูกล้างถ้วย บ่มีแนวเบิ่งเด้อ คนฮู้ล้างถ้วย ใหญ่เป็นสาวแล้วก็ล้างถ้วย จักความ น้ำก็น้ำฝนเลยรุ่นนี้ ใช้น้ำฝนล้าง เพราะว่าเขตนี้น้ำบาดาลบ่มีเด้ เขตนี้ น้ำบาดาลบ่มี มีแต่น้ำฝนกับน้ำสระ แต่ว่าน้ำสระนี่ได้ดูดขึ้นมา ดูดขึ้นมากรองเอา กรองใช้ กัดใสสะอาดคือเดียวกับน้ำฝนเนี่ย อยู่แบบวิถีชาวบ้าน บ้านนอกบ้านนาเฮา ต้องใช้ความฉลาด ประยุกต์เอา เฮ็ดเวียก เฮ็ดงาน เฮ็ดทุกอย่างในประจำวัน งานประจำวันเฮาก็บ่มีหยังหลาย มีหยังก็ดัดแก้แปลงไปตามนี่ล่ะ ลูกสาวก็ซ่อยเฮ็ดเวียกเฮือนเวียกซานนี่ ล้างถ้วยล้างจาน ใหญ่แล้ว เป็นสาวแล้ว เก่งแล้ว ลูกสาวก็ได้ เอาตัวเองสิรอดแล้ว ใหญ่จะหน่อยก็ได้ ซ่อยตัวเองได้แล้ว วานนี่ก็ตัดหญ้า ตัดหญ้า แต่ตัวนี้นี่ไปบ่ได้ ตัวนี้ น้ำยังหลายอยู่ ตัดนี่ก็ตัดบ่ได้ มีแต่ตัวนั้นแหละ ใครแน่ ถังเอาน้ำฝนอยู่นี่ ฝนบ่ตกสองมื้อนี้ ตัวนั้นกรองน้ำ เฮ็ดเอาเอง ประยุกต์ใช้ ศึกษาเอา บ่เป็นกะ หนองสระก็เริ่มใส ใสแล้วบาดนี้ แปนปลาเนี่ย หมากหุ่งหมากหิ่งกะ ปลานี่ บ้านของกินลงนี่เรียบร้อยเลย มาบวบๆ เลย ไว้ถ่ายเอาตอนนั้น โอ้ น้ำใสแล้ว น้ำใสแล้ว ธรรมชาตินี่ หมากหุ่งก็จนโง่ยต้นนี่ ลมฝนตกคู่มื้อคู่มื้อนี่ จนโง่ย ตัวอะไรเนี่ย ตัวอะไร เอาไปซะละ ไว้ซะ หมากหุ่งจนโง่ย อันนั้นก็ต้นมะเงาะปลูก 2 ปีแล้ว ยังได้ส่ำนั้น 2 ปี 3 ปีแล้ว ได้ส่ำนั้น จักปีใดสิได้กิน นี่ก็เฮ็ดหว่างสมาธิ นั่งสมาธิกลางคืน ฝึกจิตฝึกใจ พอได้นั่ง เอาสาดปูเล็กน้อย นั่งอยู่นี่ จุดธูปอุดยุงอยู่นี่ ธรรมชาติริมน้ำ โอ้ย สบาย สงบดี อยู่ใกล้ต้นกล้วย มีฮ่มมีเงาเล็กๆ น้อยๆ ไผเข้ามาเบิ่งกะติดตามได้เด้อทุกคนเด้อ บายบาย ขอบใจหลายๆ